Welcome to our channel Hadvi DS Vlogs. Animal names in Telugu. Dog, కుక్క, cat, పిల్లి, bull, ఎద్దు, chick, కోడిపిల్ల, chicken, కోడి, cow, ఆవు, donkey, గాడిద, duck, బాతు, goat, మేక, goose, బాతు వంటి పెద్ద నీటి పక్షి, హార్స్, గుర్రం, పిగ్, పంది, రూస్టర్, కోడిపుంజు, షిప్, గొర్రె, టర్కీ, సీమకోడి. మన ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి.